ในบทนี้เราจะมาเรียนเรื่องสีแดงกันครับ빨간색 คือสีที่อยู่ตรงช่วงปลายของสเปกตรัมของแสงที่มองเห็นได้ ซึ่งอยู่ถัดจากสีส้มมักจะสื่อถึงความหลงใหลความร้อนแรงและผลไม้หลายชนิดอย่างเช่นแอปเปิลและสตรอเบอรี่แอปเปิลมีสีแดง 사과가 빨간색이에요. 사과가 빨간색이에요. 사과가 빨간색이에요. มันคือลูกบอลสีแดง 빨간색 공입니다. 빨간색 공입니다. 빨간색 공입니다. ดอกไม้ดอกนั้นสีแดง 저 꽃은 빨간색입니다. 저 꽃은 빨간색입니다. 저 꽃은 빨간색입니다. ฉันซื้อกระเป๋าสีแดง 빨간색 가방을 사요. 빨간색 가방을 사요. 빨간색 가방을 사요. เสื้อผ้าเป็นสีแดง 옷이 빨간색이에요. 옷이 빨간색이에요. 옷이 빨간색이에요. รถเป็นสีแดง 자동차는 빨간색입니다. 자동차는 빨간색입니다. 자동차는 빨간색입니다. ช่วยหยิบปากกาสีแดงให้หน่อยครับ 빨간색 펜을 주세요. 빨간색 펜을 주세요. 빨간색 펜을 주세요. ท้องฟ้าเป็นสีแดง 하늘이 빨간색이에요. 하늘이 빨간색이에요. 하늘이 빨간색이에요. ฉันใส่หมวกสีแดง 빨간색 모자를 써요. 빨간색 모자를 써요. 빨간색 모자를 써요. ตู้ไปรษณีย์สีแดง 우체통은 빨간색이에요. 우체통은 빨간색이에요. 우체통은 빨간색이에요. ผมชอบสีแดง 저는 빨간색이 좋아요. 저는 빨간색이 좋아요. 저는 빨간색이 좋아요. ผมใส่รองเท้าสีแดง 빨간색 신발을 신어요. 빨간색 신발을 신어요. 빨간색 신발을 신어요. เก้าอี้สีแดง 의자가 빨간색입니다. 의자가 빨간색입니다. 의자가 빨간색입니다. สตรอเบอรี่มีสีแดง 딸기는 빨간색이에요. 딸기는 빨간색이에요. 딸기는 빨간색이에요. มีร่มสีแดงคันหนึ่ง 빨간색 우산이 있어요. 빨간색 우산이 있어요. 빨간색 우산이 있어요. สมุดเป็นสีแดง 공책은 빨간색입니다. 공책은 빨간색입니다. 공책은 빨간색입니다. ดอกกุหลาบมีสีแดง 장미는 빨간색이에요. 장미는 빨간색이에요. 장미는 빨간색이에요. ดูลูกโป่งสีแดงสิ 빨간색 풍선을 봐요. 빨간색 풍선을 봐요. 빨간색 풍선을 봐요.
ในบทเรียนนี้เราจะมาเรียนเกี่ยวกับสีน้ำเงินกันครับ 파란색, คือสีของท้องฟ้าที่ปลอดโปร่งหรือมหาสมุทรที่ลึกล้ำและมักจะสื่อถึงความสงบและความชัดเจน มันคือท้องฟ้าสีฟ้า 파란색 하늘이에요. 파란색 하늘이에요. 파란색 하늘이에요. ทะเลสีฟ้าสวยมาก 파란색 바다가 예뻐요. 파란색 바다가 예뻐요. 파란색 바다가 예뻐요. ผมใส่เสื้อสีน้ำเงิน 파란색 셔츠를 입어요. 파란색 셔츠를 입어요. 파란색 셔츠를 입어요. ฉันมีร่มสีน้ำเงิน 파란색 우산이 있어요. 파란색 우산이 있어요. 파란색 우산이 있어요. ดอกไม้สีน้ำเงินบานแล้ว 파란색 꽃이 피었어요. 파란색 꽃이 피었어요. 파란색 꽃이 피었어요. รถสีฟ้าเร็ว 파란색 차가 빨라요. 파란색 차가 빨라요. 파란색 차가 빨라요. ฉันซื้อกระเป๋าสีน้ำเงิน 파란색 가방을 사요. 파란색 가방을 사요. 파란색 가방을 사요. ฉันใช้ปากกาสีน้ำเงิน 파란색 펜을 써요. 파란색 펜을 써요. 파란색 펜을 써요. หมวกสีฟ้าสวย 파란색 모자가 예뻐요. 파란색 모자가 예뻐요. 파란색 모자가 예뻐요. ผมใส่รองเท้าสีน้ำเงิน 파란색 신발을 신어요. 파란색 신발을 신어요. 파란색 신발을 신어요. ผมนั่งบนเก้าอี้สีน้ำเงิน 파란색 의자에 앉아요. 파란색 의자에 앉아요. 파란색 의자에 앉아요. ลูกโป่งสีน้ำเงินลอยไป 파란색 풍선이 날아가요. 파란색 풍선이 날아가요. 파란색 풍선이 날아가요. ฉันมีจักรยานสีฟ้า 파란색 자전거가 있어요. 파란색 자전거가 있어요. 파란색 자전거가 있어요. ฉันใส่กางเกงสีน้ำเงิน 파란색 바지를 입어요. 파란색 바지를 입어요. 파란색 바지를 입어요. ฉันต้องการสมุดสีน้ำเงิน 파란색 수첩이 필요해요. 파란색 수첩이 필요해요. 파란색 수첩이 필요해요. ฉันเห็นนาฬิกาสีน้ำเงิน 파란색 시계가 보여요. 파란색 시계가 보여요. 파란색 시계가 보여요. ฉันโยนลูกบอลสีน้ำเงิน 파란색 공을 던져요. 파란색 공을 던져요. 파란색 공을 던져요. ฉันมองไปที่นกสีฟ้า 파란색 새를 봐요. 파란색 새를 봐요. 파란색 새를 봐요.
ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับสีเหลืองกันครับ 노란색, คือสีที่สว่างและอบอุ่นเหมือนกับสีของเลมอน ดอกทานตะวันและดวงอาทิตย์ซึ่งมักจะสื่อถึงความสุขและพลังงาน มันคือดอกไม้สีเหลือง 노란색 꽃이에요. 노란색 꽃이에요. 노란색 꽃이에요. มันคือกล้วยสีเหลือง 노란색 바나나예요. 노란색 바나나예요. 노란색 바나나예요. มันคือร่มสีเหลือง 노란색 우산이에요. 노란색 우산이에요. 노란색 우산이에요. มันคือผีเสื้อสีเหลือง 노란색 나비예요. 노란색 나비예요. 노란색 나비예요. มันคือรถแท็กซี่สีเหลือง 노란색 택시예요. 노란색 택시예요. 노란색 택시예요. มันคือหมวกสีเหลือง 노란색 모자예요. 노란색 모자예요. 노란색 모자예요. มันคือลูกโป่งสีเหลือง 노란색 풍선이에요. 노란색 풍선이에요. 노란색 풍선이에요. มันคือดินสอสีเหลือง 노란색 연필이에요. 노란색 연필이에요. 노란색 연필이에요. มันคือกระเป๋าสีเหลือง 노란색 가방이에요. 노란색 가방이에요. 노란색 가방이에요. มันคือเสื้อผ้าสีเหลือง 노란색 옷이에요. 노란색 옷이에요. 노란색 옷이에요. มันคือลูกเจี๊ยบสีเหลือง 노란색 병아리예요. 노란색 병아리예요. 노란색 병아리예요. มันคือลูกบอลสีเหลือง 노란색 공이에요. 노란색 공이에요. 노란색 공이에요. มันคือรถสีเหลือง 노란색 차예요. 노란색 차예요. 노란색 차예요. มันคือริบบิ้นสีเหลืองครับ 노란색 리본이에요. 노란색 리본이에요. 노란색 리본이에요. มันคือเก้าอี้สีเหลือง 노란색 위자예요. 노란색 위자예요. 노란색 위자예요. มันคือประตูสีเหลือง 노란색 문이에요. 노란색 문이에요. 노란색 문이에요. มันคือดาวสีเหลือง 노란색 별이에요. 노란색 별이에요. 노란색 별이에요. มันคือเลมอนสีเหลือง 노란색 레몬이에요. 노란색 레몬이에요. 노란색 레몬이에요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับสีม่วงกันครับ
보라색, คือสีที่อยู่ระหว่างสีน้ำเงินและสีแดง มักจะเกี่ยวข้องกับความสูงส่งความลึกลับและความคิดสร้างสรรค์ในหลากหลายวัฒนธรรม มันคือดอกไม้สีม่วง 보라색 꽃이에요. 보라색 꽃이에요. 보라색 꽃이에요. พวกมันคือองุ่นสีม่วง 보라색 포도예요. 보라색 포도예요. 보라색 포도예요. ฉันใส่เสื้อผ้าสีม่วง 보라색 옷을 입어요. 보라색 옷을 입어요. 보라색 옷을 입어요. กระเป๋าสีม่วงสวยจัง 보라색 가방이 예뻐요. 보라색 가방이 예뻐요. 보라색 가방이 예뻐요. ฉันใช้ร่มสีม่วง 보라색 우산을 써요. 보라색 우산을 써요. 보라색 우산을 써요. ฉันมีดินสอสีม่วง 보라색 연필이 있어요. 보라색 연필이 있어요. 보라색 연필이 있어요. ท้องฟ้าเป็นสีม่วง 하늘이 보라색이에요. 하늘이 보라색이에요. 하늘이 보라색이에요. มีลูกโป่งสีม่วงเยอะมาก 보라색 풍선이 많아요. 보라색 풍선이 많아요. 보라색 풍선이 많아요. ฉันผูกริบบิ้นสีม่วง 보라색 리본을 매요. 보라색 리본을 매요. 보라색 리본을 매요. ฉันพับกระดาษสีม่วง 보라색 종이를 접어요. 보라색 종이를 접어요. 보라색 종이를 접어요. หมวกสีม่วงใบนี้ใหญ่ 보라색 모자가 커요. 보라색 모자가 커요. 보라색 모자가 커요. ผมปั่นจักรยานสีม่วง 보라색 자전거를 타요. 보라색 자전거를 타요. 보라색 자전거를 타요. ฉันใส่รองเท้าสีม่วง 보라색 구두를 신어요. 보라색 구두를 신어요. 보라색 구두를 신어요. ห้องสีม่วงเท่มากเลย 보라색 방이 멋져요. 보라색 방이 멋져요. 보라색 방이 멋져요. รถสีม่วงขับผ่านไป 보라색 차가 지나가요. 보라색 차가 지나가요. 보라색 차가 지나가요. ฉันใส่ถุงมือสีม่วง 보라색 장갑을 껴요. 보라색 장갑을 껴요. 보라색 장갑을 껴요. ฉันซื้อกระดาษสีม่วง 보라색 색종이를 사요. 보라색 색종이를 사요. 보라색 색종이를 사요. ผีเสื้อสีม่วงบินอยู่ 보라색 나비가 날아요. 보라색 나비가 날아요. 보라색 나비가 날아요. ในบทเรียนนี้เราจะมาเรียนเกี่ยวกับส้มกันครับ
จูหวังแสกคือสีที่สดใสซึ่งอยู่ระหว่างสีแดงและสีเหลืองบนวงล้อสีมักจะสื่อถึงพลังงานความอบอุ่นและผลไม้ที่มีชื่อเดียวกันมันคือลูกบอลสีส้ม 주황색 공이에요. 주황색 공이에요. 주황색 공이에요. มันคือกระเป๋าสีส้ม 주황색 가방이에요. 주황색 가방이에요. 주황색 가방이에요. ดอกไม้สีส้มสวย 주황색 꽃이 예뻐요. 주황색 꽃이 예뻐요. 주황색 꽃이 예뻐요. ผมใส่เสื้อผ้าสีส้ม 주황색 옷을 입어요. 주황색 옷을 입어요. 주황색 옷을 입어요. มีดินสอสีส้ม 주황색 연필이 있어요. 주황색 연필이 있어요. 주황색 연필이 있어요. มันคือร่มสีส้ม 주황색 우산이에요. 주황색 우산이에요. 주황색 우산이에요. หมวกสีส้มใบนี้ใหญ่ 주황색 모자가 커요. 주황색 모자가 커요. 주황색 모자가 커요. ดูที่ลูกโป่งสีส้มนะ 주황색 풍선을 봐요. 주황색 풍선을 봐요. 주황색 풍선을 봐요. ผมซื้อเสื้อสีส้ม 주황색 셔츠를 사요. 주황색 셔츠를 사요. 주황색 셔츠를 사요. ในบทเรียนนี้เราจะมาเรียนเรื่องสีชมพูกันครับ 분홍색 คือสีแดงอ่อนที่ดูนุ่มนวลมักจะทำให้นึกถึงความสวยงามดอกซากุระและความหวานละมุนในฤดูใบไม้ผลิมันคือดอกไม้สีชมพู 분홍색 꽃이에요. 분홍색 꽃이에요. 분홍색 꽃이에요. มันคือกระเป๋าสีชมพู 분홍색 가방이에요. 분홍색 가방이에요. 분홍색 가방이에요. มันคือเสื้อผ้าสีชมพู 분홍색 옷이에요. 분홍색 옷이에요. 분홍색 옷이에요. ท้องฟ้าเป็นสีชมพู 분홍색 하늘이에요. 분홍색 하늘이에요. 분홍색 하늘이에요. มันคือริบบิ้นสีชมพู 분홍색 리본이에요. 분홍색 리본이에요. 분홍색 리본이에요. มันคือรองเท้าสีชมพู 분홍색 구두예요. 분홍색 구두예요. 분홍색 구두예요. มันคือร่มสีชมพู 분홍색 우산이에요. 분홍색 우산이에요. 분홍색 우산이에요. มันคือดินสอสีชมพู 분홍색 연필이에요. 분홍색 연필이에요. 분홍색 연필이에요. มันคือหมวกสีชมพู 분홍색 모자예요. 분홍색 모자예요.
분홍색 모자예요. มันคือลูกโป่งสีชมพู 분홍색 풍선이에요. 분홍색 풍선이에요. 분홍색 풍선이에요. มันคือเค้กสีชมพู 분홍색 케이크예요. 분홍색 케이크예요. 분홍색 케이크예요. มันคือห้องสีชมพู 분홍색 방이에요. 분홍색 방이에요. 분홍색 방이에요. มันคือดอกกุหลาบสีชมพู 분홍색 장미예요. 분홍색 장미예요. 분홍색 장미예요. มันคือเสื้อเชิ้ตสีชมพู 분홍색 셔츠예요. 분홍색 셔츠예요. 분홍색 셔츠예요. มันคือจักรยานสีชมพู 분홍색 자전거예요. 분홍색 자전거예요. 분홍색 자전거예요. มันคือผ้าเช็ดหน้าสีชมพู 분홍색 손수건이에요. 분홍색 손수건이에요. 분홍색 손수건이에요. มันคือไอศกรีมสีชมพู 분홍색 아이스크림이에요. 분홍색 아이스크림이에요. 분홍색 아이스크림이에요. มันคือผีเสื้อสีชมพู 분홍색 나비예요. 분홍색 나비예요. 분홍색 나비예요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับสีเขียวอ่อน 연두색 คือสีเขียวอ่อนโทนเหลืองที่ดูนุ่มนวลคล้ายกับสีของต้นกล้าที่เพิ่งผลิใบในฤดูใบไม้ผลิหรือสีของมะนาวซึ่งสื่อถึงความสดชื่นและการเริ่มต้นชีวิตใหม่มีแอปเปิลสีเขียวอ่อนอยู่ลูกหนึ่ง 연두색 사과가 있어요. 연두색 사과가 있어요. 연두색 사과가 있어요. ผมใส่เสื้อผ้าสีเขียวอ่อน 연두색 옷을 입어요. 연두색 옷을 입어요. 연두색 옷을 입어요. ใบไม้สีเขียวอ่อนสวยจัง 연두색 잎이 예뻐요. 연두색 잎이 예뻐요. 연두색 잎이 예뻐요. ผมซื้อกระเป๋าสีเขียวอ่อน 연두색 가방을 샀어요. 연두색 가방을 샀어요. 연두색 가방을 샀어요. ฉันใช้ดินสอสีเขียวอ่อน 연두색 연필을 써요. 연두색 연필을 써요. 연두색 연필을 써요. หมวกสีเขียวอ่อนใบใหญ่ 연두색 모자가 커요. 연두색 모자가 커요. 연두색 모자가 커요. ผมขับรถสีเขียวอ่อน 연두색 차를 타요. 연두색 차를 타요. 연두색 차를 타요. ลูกบอลสีเขียวอ่อนกลิ้งไป 연두색 공이 굴러요. 연두색 공이 굴러요. 연두색 공이 굴러요. ผมใส่ถุงเท้าสีเขียวอ่อน 연두색 양말을 신어요. 연두색 양말을 신어요.
연두색 양말을 신어요. ผนังสีเขียวอ่อนดูสว่างสดใส 연두색 벽이 밝아요. 연두색 벽이 밝아요. 연두색 벽이 밝아요. นกสีเขียวอ่อนบิน 연두색 새가 날아요. 연두색 새가 날아요. 연두색 새가 날아요. องุ่นเขียวมีรสหวาน 연두색 포도는 달아요. 연두색 포도는 달아요. 연두색 포도는 달아요. ฉันมีร่มสีเขียวอ่อน 연두색 우산이 있어요. 연두색 우산이 있어요. 연두색 우산이 있어요. ผมนั่งอยู่บนเก้าอี้สีเขียวอ่อน 연두색 의자에 앉아요. 연두색 의자에 앉아요. 연두색 의자에 앉아요. ผมมองดูสมุดบันทึกสีเขียวอ่อน 연두색 공책을 봐요. 연두색 공책을 봐요. 연두색 공책을 봐요. มีลูกโป่งสีเขียวอ่อนเยอะมาก 연두색 풍선이 많아요. 연두색 풍선이 많아요. 연두색 풍선이 많아요. ฉันผูกโบสีเขียวอ่อน 연두색 리본을 묶어요. 연두색 리본을 묶어요. 연두색 리본을 묶어요. เสื้อสีเขียวอ่อนเท่ดี 연두색 셔츠가 멋져요. 연두색 셔츠가 멋져요. 연두색 셔츠가 멋져요. สีแรกของรุ้งคือสีอะไร คำตอบคือ 빨간색. 빨간색. สีแดงผสมกับสีอะไรได้สีม่วง คำตอบคือ 파란색. 파란색. สีที่อยู่ระหว่างสีส้มและสีเขียวคือสีอะไร คำตอบคือ 노란색. 노란색. ผสมสีแดงและสีน้ำเงินได้สีอะไร คำตอบคือ 보라색. 보라색. สีแดงผสมกับสีขาวจะได้สีอะไร คำตอบคือ 분홍색. 분홍색. สีที่อยู่ระหว่างสีเหลืองและเขียว คำตอบคือ 연두색. 연두색.